জুনাইদি হদ্দে, আঁর হানে হানে যেত্তে মদিনার আওলাদে রসুল ইবে হতা হর, হঅনর সাথে সাথে আওলাদে রসুল এ হতা হঅনর ফর দিয়েরে হানার এক্কান আলোক আছে, আঁর হানিয়েন দিয়েরে আওয়াজ আইদ্দে, মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আওয়াজ গরের, ও বুগদাদর জুনাইদ, তোঁয়ার দরবারত গেইয়ে দে ইবা আঁর উগ্গো বংশর মানুষ, ইবারে যুদি তুঁই শরমান্নান দেহাইত ফারো, তুঁই জুনাইদর তকদির মাডত থাকতে বদলি যাইবো গই। সুবহানাল্লাহ। যারা ঘুরোফিরির আদত আছে, ইতারা ঘুরিবো দে শুধু। যেডে যাইবো যক, সভাত যক, সম্মেলনত যক, ইবার আদত অই গিয়ে দে। এ আদত ইয়ান ফরিবর্তন গরিবার লাই আইয়েরে মাঝে মইধ্যে বইস্যো না। সম্মেলনত, সভাত, আলেম উলামা অলর ওয়াজ নসিহতত মানুষ যায় দে কিল্লাই? বক্তার চেহারা চাইবার লাই ন, মানুষ হদুন অইয়ে চাইবার লাই ন, বক্তার প্রশংসা গরিবার লাই ন। আঁত্তে মিছা হতার আদত আছে, ওয়াজত যাইয়েরে আঁই মিছা হতা ছাড়ি দি, লাভ অইবো। নমাজ ন ফরনর আদত আছিল, আল্লার বন্দা অলর সোহবতত যাইয়েরে আল্লায় আঁরে নমাজি বানাইয়ে। সুদ হঅনর অইব্যেস আছিল, আলেম উলামা অলর জুবানদি কুরআন হাদিসর হতাবাত্তা হুনি আঁই সুদ হানা ছাড়ি দি। আঁর ঘরর মাইজ্যে টিভি ভিসিআরর মহব্বত আছিল। আলেম উলামা অলর ওয়াজ নসিহত হুনি আঁই টিভি ভিসিআর বাদ দি আল্লাহ, আল্লার রসুলর নবীর তরিকে আঁর ঘরর মাইজ্যে আঁই বাগান গইজ্যি। আঁর ঘরর মাইজ্যে বেফরদার আদত আছিল। রাজারহাট সম্মেলনত যাই আলেম উলামা অলর জুবানদি ওয়াজ নসিহত হুনি আঁর ঘরত ফরদার ব্যবস্থা গইজ্যি। আঁত্তে বিভিন্ন ধরনর কুহাইচ্যুত আছিল। আলেম উলামা অলর সোহবতত যাই, রাজারহাট সম্মেলনত যাই, আঁই কুহাইচ্যুত ছাড়ি নেক হাম ধইজ্যি। এই সমস্ত নিয়ত লইয়েরে মাহফিলত বইবেন, ফায়দা অইবো ইনশাআল্লাহ। বইবার অক্তর মাইজ্যে যুদি বইবার সমর মাইজ্যে নিয়ত ভালা গরি বইয়ি, অনে দেইবেন দে উডিবার আগে আগে আল্লাহ তাআলায় তকদির বদলাই দিবো অনর। জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহির এক্কান ঘটনা। জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি জুনায়েদ ফলোয়ান নামে মশহুর আছিল। অনে চেষ্টা গইল্লি, অনরও আল্লায় বুজুর্গ বানাতে, অলি বানাতে 1 সেকেন্ডর বিয়াফার নয়। অলি অইবাল্লাই, বুজুর্গ অইবাল্লাই মুফতি অন ফরিবো, মুহাদ্দিস অন ফরিবো, হাফেজ অন ফরিবো, আলেম অন ফরিবো, হনো শর্ত নয়। কলবর হালত। জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি বগদাদর বউত বড় উগ্গো বুজুর্গ। জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি ইবা বুজুর্গ অইবার আগে আছিল দে মশহুর হিসাবে জুনায়েদ ফলোয়ান। বলি খেলা হাইতো। তো সব সময় বলি খেলা হাতে হাতে জুনায়েদ ফলোয়ানর ফিটিয়েন বলে কিয়ে হনোদিন জবিনত বাজাই ন ফারে। শেষমেশ দেশর বাদশা, বগদাদর বাদশায় জুনায়েদর মিক্কা নজর দিয়ে। জুনায়েদরে স্বাভাবিক পাবলিকর অনর জনগণর ভিতর এন্ডইলে বলি খেলার আয়োজন ন গরি আঁই বাদশার ফক্কত্তুন যুদি আয়োজন গরাই, আঁই বাদশার সম্মান বাড়িবো। কিয়া? জুনায়েদ উগ্গো অইয়ে দে golden A plus পাইয়ে উগ্গো বলি। তো বাদশায় জুনায়েদ ফলোয়ানরে ডাকি হয় দে, তোঁয়ার সম্মান বাড়িবো, তুঁই আজিয়াত্তুন লঅ বলি খেলার আয়োজন আঁই যিন গইজ্যুম, ইনর মাইজ্যে যাইয়েরে যোগ দিবা দে। তো সব সময় বিভিন্ন জাগার বলি অলর লয় জুনায়েদ ফলোয়ানে বলি ধরিয়েরে মেডেল লই আইস্তো। বাদশার মুখ উজ্জ্বল। আরেক সমর মাইজ্যে বাদশায় বিশাল এক অনর ময়দানর মাইজ্যে বলি খেলার ঠিক লাগ দিয়ে। সমস্ত বলি অল বিভিন্ন জাগাত্তুন যারা বলি খেলা হাইতো ইতারা চিন্তা গরের দে জুনায়েদর লয় আর বলি ধরিয়েরে হনো লাভ নাই। কিয়া? আঁরা হনো সমত জুনায়েদরে অডাই ন ফারি। আর বলি খেলার মাইজ্যে নাম দিয়েরেও হনো লাভ নাই। হনো কিয়াই নাম ন দে, বাদশা মনে মনে চিন্তা গরের, কি অইল এ বছর? আঁই হনো শরম ফাইয়ুম নি? আঁর জুনায়েদর লয় বলি খেলার লাই বুলিয়েরে আঁই বিশাল এক আয়োজন গইজ্যি, 2-4 দিন ফরে বলি খেলা। হনো জাগার উগ্গা বলি এ বছর লিস্টির মাইজ্যে নামখান ন দিল, ইতারা হনো ষড়যন্ত্র গরিয়েরে নিজে আঁরে শরম দিবার লাই হনো এরকম এক্কান ষড়যন্ত্র গইজ্যে নি? তো বাদশায় মনে মনে খিয়াল গরি হঅদে, লোভ দেহাইলে ভালা অর। বলি খেলার ডিগলাত তো দিয়্যি, বাদশায় আরো ডিগলাত দিয়্যি দে, বিজ্ঞপ্তি দিয়্যি দে, এই বছর যুদি যে হনো কলে কৌশলে হনো কিয়ায় যুদি আঁর জুনাইদুরি ফিত জবিনত বাজাইত ফারো, মেডেল তো ফাইবে দে ফাইবে, আঁই বাদশার ফক্কত্তুন আরো 5 লক্ষ টিঁয়া ফুরস্কার ফাইবে। বাদশায় খিয়াল গইজ্যে দে, টিঁয়ার লোভে অইলেও বলি অল বলি খেলা হাইতো আইবো। সমস্ত বলি অলে বিজ্ঞপ্তি এন ফরি ফরি ইতারা আরো টিঁয়র অর, হঅদে বাদশা ইন আঁরারে হাঁডিত কুরো দেদ্দে, যাইয়েরে নাম দিবার লাই। আঁরা জুনাইদুর ফিত জবিনত বাজাইত ফাইল্লে আঁরা মেডেল ইয়ের 5 লক্ষ টিঁয়ার ফুরস্কার। বলি খেলাত ন ফারিয়েরে যাইয়েরে হনো লাভখান কি? শেষমেশ হনো কিয়াই অনর বলি খেলার নাম ন দে। উগ্গা মানুষ, মদিনার বলে উগ্গা মানুষ জুনাইদুর লই বলি ধরিবার লাই বলি খেলার নাম দিয়্যে। ইবা অইয়্যে দে আওলাদে রসুল। ফুয়া নামিক্কা উগ্গা মানুষ। নাম দিয়্যে, ইবা হনো মশহুর বলি নয়। হনো কিয়াই ন চিনে, আরে হাজার হাজার বলি অলে জুনাইদুর লই বলি ধরিবার লাই ন যায়। ইবা হন দিয়ারর বলি, জুনাইদুর লই বলি ধরিবার লাই লিস্টিত নাম দিল দে কিয়াই ন চিনের। খেলার টাইমে হাজার হাজার মানুষ তমাশা চাইবার লাগি, বলি ন দেখের। আতিক্কে দেখের দে অনর ফুয়া নামিক্কা উগ্গা মানুষ জাহত্তুন লামিয়েরে মাঢর মাঝ দিয়েরে বাদশার দরবারত যার। বেয়াক্কুনে খিয়াল গইজ্যে দে, হঅদে জুনাইদুর লই বলি ধরিবো দে মানুষ ইবা না? আঁরা বড় বড় গুরায় ঘাস হাই যাইর, হানি গুরায় চোখ তুলি চার দে। ইবা কি জুনাইদুর লই বলি ধরিবো? বাদশার হাঁছে যাইয়েরে সালাম দিয়্যে, বাদশা সাব, অনর জুনাইদুর লই বলি ধরিবার লাই লিস্টিত নাম দিয়্যি দে আঁই। বাদশা হঅদে, তোঁয়ারে এই বুদ্ধি দিল হনে? তোঁয়ারে দশায় ফাইয়্যে দে নয় না? আঁর জুনাইদুর লই এত বড় বড় বলি অলে বলি ধরিয়েরে, হনো কিয়ায় জুনাইদুর ফিত জবিনত বাজাইত ন ফারে, তুঁই হত্তুন আইস্যো, তোঁয়ার বাড়ি হডে? হঅদে হত্তুন আইস্যি, কিল্লাই আইস্যি, তোঁয়াত্তে দরহার নাই, আঁই আইস্যি দে বলি ধইত্তাম, বলি ধইজ্যুম দে না। হঅদে না, তুঁই দশা ন ঠাইন্যো। এনে কিছু লাইলে আঁই বাদশার ফক্কত্তুন লই যঅ। ইবা নিজেও জানে বলি খেলা হন্নান শরীয়তর মাইজ্যে জায়েজ নাই। তবু গেলগা, মানুষ গরিব মানুষ। বাদশা, বাদশারে হঅদে, তুঁই যত বাধা দিবা দিয়ো, মইল্লে আঁই মইজ্যুম, উডিলে আঁই উইট্টুম, তুঁই আঁরে বাধা দিয়েরে হনো ফায়দা অইতো ন। বাদশা হঅদে, ঠিক আছে, তুঁই যুদি আঁর জুনাইদুর লই বলি ধরো, তইলে এডে বঅন সাইন দিয়ন ফরিবো। বাদশায় বুইজ্যে দে জুনাইদি ধরন মত্তর ফাল মাইল্লে বউত দূরি যাইয়েরে ইবা মরি যাইবো গই। ইয়ান বাদশায় বুইজ্যে। বঅন সাইন দি বলি খেলার মাঢত গেইয়্যে, হাজার হাজার মানুষ, সমস্ত বেয়াক্কুনে তমাশা চার। মানুষেও আফসোস গরের, ইবা হন জাগার গরিব মানুষ, জুনাইদুর লই বলি ধইত্তো আইল, ইবারে তো চিনিত ন ফারি। তই বলি খেলা হাইবার লাই দুনোজন মাঢর মাঝখানে গেইয়্যে, জুনাইদ ফলোয়ানে খুব কেঁফের, কিন্তু চিনিত ন ফারে ইবা হন। কিছুক্ষণ ফরে লেফিরি যেত্তে সুশির লইয়েরে বাইর অইয়্যে, এই মেরা বলি ইবা জুনাইদুরে হঅদে, "অ জুনাইদ, আঁত্তে বলি ধরিবার আগে তোঁয়ার লই দুইয়র হতা হইতাম মনে হঅর।" জুনাইদে হঅদে, "হঅ না।" হঅদে, "হইয়ুম দে হানে হানে, কিয়াই ন জানে ফান।" জুনাইদুর হান্নান ওই মদিনার ফুয়ানা মেরাইয়া মানুষ ইবার মুকুর লই লাগাই দিয়্যে। ইবা হঅদে, "জুনাইদ, আঁই হনো বলি খেলা হইন্যা বলি ন। বলি আঁর নবীর অনর উম্মত অলর লাই ইসলামর মাইজ্যে বলি খেলা শরীয়তত জায়েজ নাই, আঁই জানি। কিন্তু অ জুনাইদ, আজিয়া বউত বড় আশা গরি আইস্যি, তুঁই জুনাইদি আঁরে আইজো ফরিচয় ন লঅ, আঁই অইলাম দে উগ্গা আওলাদে রসুল, অভাবে বউত হষ্ট ফাইর। তুঁই জুনাইদি যুদি আঁর সামনে আজিয়া এক্কানা ফরাজয় অইয়েরে বাদশাত্তুন আঁরে ফুরস্কার গুন লই দিত ফারো, দেখিবা দে তুঁই জুনাইদর মাঢর মাইজ্যে তকদির বদলি যাইবো।" জুনাইদি আওলাদে রসুলর নাম হুননর সাথে সাথে জুনাইদুর, অনর জুনাইদ বুগদাদির দিলত ভূমিকম্প শুরু অইয়্যে। হাজার মানুষ বেয়াগ্গুনে চাই রইয়ে। জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি লই ওই মদিনার অনর মেরাব অলি ইবার ফোয়ারে যেঁত্তে বলি শুরু অইয়ে, হঠাৎ মাইজ্যে জুনায়েদে বলে জবিনর মাইজ্যে ফিট বাজাই ফেলাইয়ে। ফিট বাজানোর সাথে সাথে বগদাদর বাদশায় বলে হয় দে, আমার জুনায়েদর বলি ধরা শুদ্ধ ন অয়। কিন্তু ইবা তো হন ন চিনের। বাদশায়ও ন চিনের, বাদশায় বুইজ্যে দে জুনায়েদ কেনে বেটারে ফরি গেইয়ে দে ফাল্লা। কিন্তু জুনায়েদর হালত আরেক ডইল্যা, একবার ধইজ্যে, আবার ধরন ফরিবো, বাদশায় হয় দে, আবার বলি ধরনর সাথে সাথে জুনায়েদ অটোমেটিক জবিনর মাইজ্যে ফিট বাজাই ফেলাইয়ে। বাদশা আশ্চর্য অই রইয়ে। এদ্দুরর মাইজ্যে অনর অতে অতে বাদশা হয় দে আবার ধরন ফরিবো। কিয়া? আঁরার দেশর মাইজ্যে মানুষ হতা আছে দে, হজ্জিয়ত ফরাইজত্তু নয়। এনে ফেকি ফেকি যাই, উইতে কিল উগ্গা মাইল্যে হয় দে কেনে দিবি দে চাই, এন গত্তে গত্তে তিন্না ন খাইলে ইতার বলে গেজা ন মরে। এন ডইল্যা হদুন ন আছে? মোটেও ফরাইজত্তু নয়, কেনে দিবি দে হইলে মাত্তর উগ্গা মারি দে। ওই তিন্না ন খাইলে ইতার গেজা ন মরে। এদ্দুরর মাইজ্যে জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি তিনবার ফইজ্যন্ত মদিনার বলি ইবার হাছে অনর ফরাজয় অনর সাথে সাথে বগদাদর বাদশায় বলে ডিক্লার গরি দিয়ে, আমার জুনায়েদরে হইবে দে আর অনর বগদাদর জবিনত ন থাইবেল্লাই। এতদিন ফইজ্যন্ত হত জনর হত বলি অলর লয় জুনায়েদে বলি ধইজ্যে দে, বউত বড় বড় বলি অলে জুনায়েদরে অডাইন ন ফারে। আজিয়া সামান্য উগ্গা মাইনষর হাছে জুনায়েদে ফরাজয় অই গেল গই, থাত্ত ন ফাইর। এই জুনায়েদরে হইবে দে বগদাদর জবিন ছাড়ি হডে যাইবে যাইবে গুল্লাই। কিন্তু জুনায়েদর হালত অইন্য রহম। জুনায়েদে হদ্দে, আঁর হানে হানে যেঁত্তে মদিনার আওলাদে রসুল ইবা হতা হর, হনর সাথে সাথে আওলাদে রসুল এ হতা হনর ফর দিয়েরে হানার এক্কান আলোক আছে, আঁর হানিয়েন দিয়েরে আওয়াজ আইদ্দে, মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আওয়াজ গরের, ও বুগদাদর জুনায়েদ, তোঁয়ার দরবারত গেইয়ে দে ইবা আঁর উগ্গা বংশর মানুষ, ইবারে যুদি তুঁই সম্মানান দেহাইত ফারো, তুঁই জুনায়েদর তকদির মাডত থাকতে বদলি যাইবো গই, সুবহানাল্লাহ। জুনায়েদ ফলোয়ানর দিল বেকরার অই গেইয়ে। জুনায়েদে বলে বাদশার হাছে হবর দেদ্দে, ও হবর হইন্যা মানুষ অল, আঁর বগদাদর বাদশারে হইবে দে 1 সেকেন্ডর লাই আঁই আর বগদাদর জবিনত থাইকতাম নয়। এই জাত যাইয়ুম গই দে মদিনার বাদশার দরবারত, সুবহানাল্লাহ। জুনায়েদ ফলোয়ানে মুসলমান বগদাদত্তুন বলে অনর মদিনার মিক্কে যাইবেল্লাই রওয়ানা অইয়ে। যাতে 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 হদ্দুর যনর ফরে শরীলর মাইজ্যে ক্লান্তি আই গেইয়ে গই, রাইত বেশ অই গেইয়ে, আরাম গরিবার হনো এক্কান জাগা ন ফার। এক্কান এবাদতহানার মাইজ্যে বলে যেঁত্তে আরাম গরিবেল্লাই ঢুইক্কি, রাতি অনর বেড়ার লয় হেলান দিয়েরে জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি হেলান দিয়েরে ঘুম যার। ঘুম যনর সাথে সাথে জুনায়েদ বুগদাদি মুসলমান স্বপ্নত দেখের, আমার নবী মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জুনায়েদর মাথার মাইজ্যে ফঁরি বাঁধি দে, সুবহানাল্লাহ। ও জুনায়েদ, তোঁয়ারে যিবা ফঁরি বাঁধি দিয়ে না, ইবা স্বাভাবিক ফঁরি নয়। আমার বংশরে, আঁর বংশর মানুষরে তুঁই সম্মান গরনর দ্বারায় যিবা তোঁয়ারে মাথার মাইজ্যে আঁই তাজ ফিঁদাই দির, ইবা অলিউল্লাহ অলর তাজ ফিঁদাই দির দে, সুবহানাল্লাহ। صد هزار شبلی و صدها جنید، خاک پای بوهریره کی رسد. এত হষ্ট গরি এক এক জাগাত্তুন, এক এক ইউনিয়নত্তুন মাহফিলত ওয়াজ হুইনতে আইস্যো দে, শান্তি যুদি শুরু অইতে শেষ ফইজ্যন্ত, আঁই গুনাগার বইত ফারি, আঁই বেনামাজি বইত ফারি, আঁই সুদ হইন্যা বইত ফারি, আঁই মিছা হতা হইন্যা বইত ফারি, হয়তো আলেম উলামা অলর, অনর ওয়াজর দ্বারায় আল্লাহ তাআলায় আঁর কলবর হালত ফরিবর্তন গরি দিত ন ফারে? তো তুঁই এডে ন বইয়েরে চার দোয়ানত থিয়াই ইক্কা ইক্কা ঘুরাফিরা গইল্লে, হডে ফান খাবার, হডে চা খাবার, এই সমস্ত কুকাইজ্য তিন তোঁয়াত্তে আইজ্জো রইল কা? যাক, সময় মুখতসর। আঁই অনরার সামনে যে আয়াত শরীফ তেলাওয়াত গইজ্যি, তিন্নান হতা মনত রাইবেন। সাহাবায়ে কেরাম সম্পর্কে হতা হইলে আল্লাহ দুই চাইরর হতা হইয়ুম অল্প সমত। সাহাবি হারে হয়? সাহাবায়ে কেরাম অলর হতা হঅন ফরেদ্দে, আঁরা স্বাভাবিক দুনিয়ার ইমানদার অলত্তে সাহাবায়ে কেরাম অলর অনুসরণ গরন ফরিবো, অনুকরণ গরন ফরিবো। কিয়া? আল্লার নবীর সাহাবায়ে কেরাম অল অইয়্যে দে ইসলামর মাপকাঠি। সাহাবায়ে কেরাম অইয়্যে দে ইসলামর মাপকাঠি। ইয়ান হনো রাজনৈতিক মাহফিল নয়, ইয়ান দলাদলির মাহফিল নয়, ইয়ান এই ফার্টি ওই ফার্টির মাহফিল নয়। সমস্ত বেয়াক্কুনুল্লাই আয়োজন গরা গেইয়্যে। আলেম উলামার জুবানদি আল্লায় যা হতা বাইর গরায়, যুদি এ হতা অনর কলবত ধাক্কা লাগে, তকদির ভালা থাইলে অনে ভালা অইবেন, তকদির ভালা ন থাইলে অনে ভালা হত্তুন অইবেন আর। এ হতাল্লাই প্রত্যেক জনে এডে রুগী বুলি বুঝিবে, রুগী বুলি বুঝি হুজুর তারার দরবারত সোহবতত বইবে দে, এই ডাক্তর অলত্তুন ওষুধ লইতাম আইস্যি দে। সাহাবি হারে হয়? 2 নম্বর, সাহাবায়ে কেরাম অলর মর্তবা। 3 নম্বর, সাহাবায়ে কেরাম অলে দ্বীন প্রচার প্রসারর লাই বুলিয়েরে ইতারার ত্যাগ তিতিক্ষার বর্ণনা। সাহাবি হয় দে ওই ইমানদাররে, যে ইমানদারে আঁরার নবীরে দেইক্যে, যে ইমানদারে আঁরার নবীর সোহবত ফাইয়্যে, যে ইমানদারে আঁরার নবীর লয় মোলাকাত অইয়্যে, ইউনুরে সাহাবি হয়। আঁরা নবীরে দেইক্যি নে? এতাল্লাই আঁরা সাহাবি নয়। যে ইমানদারে, কলমা ফরইন্যা ইমানদারে, যেই মুসলমানে ইমানর হালতর মাইজ্যে আঁরার নবীরে দেইক্যে, আঁরার নবীর সোহবত ফাইয়্যে, আঁরার নবীর লয় মোলাকাত অইয়্যে, ইতারারে হয় দে সাহাবি। হনো মুসলমানে আঁরার নবীরে ন দেখে, অইন্য নবীরে দেইক্যে, সাহাবি অইবো না? অইবো। হনো ইমানদারে আঁরার নবীরে সরাসরি ন দেখে, স্বপ্নত দেইক্যে, সাহাবি অইবো না? ন অইবো। হনো কাফেরে আঁরার নবীরে সরাসরি দেইক্যে, আঁরার নবীর সোহবতত বইস্যে, সাহাবি অইবো না? অইতো নয়। সাহাবি অইবাল্লাই শর্ত অইয়্যে দে, ইমানর হালতর মাইজ্যে যারা আঁরার নবীরে দেইক্যে, আঁরার নবীর সোহবত ফাইয়্যে, আঁরার নবীর লয় মোলাকাত অইয়্যে, ইতারারে হয় দে সাহাবি। এবেলা সাহাবায়ে কেরাম অলর মর্তবা। আঁরার দেশর মাইজ্যে যেদুগ্গুন মানুষ বসবাস গরির, এডে কিয়াই মেম্বর, কিয়াই চেয়ারম্যান, কিয়াই সমাজর সর্দার, কিয়াই অনর ওসি, কিয়াই ডিসি, কিয়াই প্রধানমন্ত্রী, কিয়াই স্বরাষ্ট্রমন্ত্রী, এন ডইল্যা এক একজনর মর্তবা এক এক ডইল্যা। সাহাবায়ে কেরাম অল যারা আছিল, 1 লাখ বা 2 লাখ, 1.25 লক্ষ সাহাবায়ে কেরাম অলর মাইজ্যে 1 লম্বরর সাহাবি অইয়্যে দে চাইরজন। 1 লম্বরর সাহাবি চাইরজন, খুলাফায়ে আরবা। উগ্গুয়া আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আর উগ্গুয়া হযরত উমর, আর উগ্গুয়া হযরত উসমান, আর উগ্গুয়া হযরত আলী রাদিয়াল্লাহু তাআলা আনহু। চাইরজন, উনরে হয় দে খুলাফায়ে আরবা। ইয়ার উয়ারে আরো ছজন। এই ছয় চাইর 10, 10 জন সাহাবীরে আশরায়ে মুবাশশারা হয়। আশরায়ে মুবাশশারা মানি ইতারা ডাইরেক্ট জন্নাতত যাইবো দে, সমস্ত বেয়াক্কুনর সামনে আঁরার নবী ডিক্লার গরি দিয়ে। খুশ খবর ফাই ফেলাইয়্যে। আর গুনু যাইবো, কিন্তু তুঁই তো খুশির খবর ফাই ফেলাইয়্যো। এই ছজনর মাইজ্যে 1 লম্বরত তালহা রাদিয়াল্লাহু তাআলা আনহু, 2 লম্বরত জুবাইর রাদিয়াল্লাহু তাআলা আনহু, 3 লম্বর হযরত সাদ রাদিয়াল্লাহু তাআলা আনহু, 4 লম্বর হযরত সাঈদ রাদিয়াল্লাহু